वेलकम बैक टू जानस किचन आर्ट एंड क्राफ्ट तस्कोचन फैब्रिक शिफॉन क्लॉथ अंदर इंतक मुझे ऑलरेडी वीडियो पेटा अंत यह क्लॉथ वीडियो पेटा लंगा वोणी कुटीचन पटाने कदा सो अदे क्लॉथन वीडियो कोसम एंतमी ने वीडियो पेटन दी आउट ऑफ स्टॉक अच्छी दीरोज दाका बोल्ड मेसेज मेसेज दाका वाई क्लॉथ कावाले योजे क्लॉथ वीरू एष्टे वैन कलर अच्छे चला वी वैन कलर अच्छे टू शेड्स उदोटे इदोटी इधर मेरून कलर लाला डार्क वे कोई लाइट वे क्लियर चुपता दी प्रईस स्क्रीन पैन एला आर्डर चुस्काली अंत स्क्रीन पैन व्हाट्सएप नंबर कदमी आ व्हाट्सएप नंबर की मेरे कावालो आ कलर स्क्रीन षाटी दाने सैंडी अं दाने पैन नंबर इस्ता नंबर तो मतमे स्क्रीन षाटी एंकंटे रेडू चूसारा और कई सो अंदकने करक्ट कलर रावाली खचिता नंबर तो पटे स्क्रीन षाटी स्क्रीन षाटी दाने एन मीटर्सो खचिता पटनी जस्ट फोटो पेटे वदले अभी एन मीटर्स अनेते कदा ने अवेलबिटी चक्ता चक्न तरह अमौंट पे चेसन तरह स्क्रीन षाटी अटे मनी वेसर अषयद स्क्रीन षाटने कदा सो मेर स्क्रीन षाटन तरह आर्डर ने कंफर्म चस्ता अलगे अड्रस्कोनी कोरियर सो इपड़े फस्ट चूस सो वीटी लंगा ओणील कदमी लांग ड्रस सारीस कटोवच्छ सारीस खचिता मेन सारी सारीस की अंटे नैन 5.5K बिल वेस्ता మీకు బ్లౌజ్ కూడా కావాలి అనుకుంటే సారీ ప్లస్ బ్లౌజ్ అని మెన్షన్ చేయండి ఖచ్చితంగా అప్పుడు 6.5 పెడతా 6.5 కి బిల్ పెడతాను లేకపోతే నేను 5.5 కి సారీ అంటే 5.5 కి నేను బిల్ పెడతాను అన్నమాట ఓకే మళ్ళీ వచ్చేసిన తర్వాత నేను 5.5 పంపించేసిన తర్వాత అయ్యో దీంట్లో బ్లౌజ్ రాలేదు అంటే కష్టం కదా సో అందుకనేసి బ్లౌజ్ కావాలనుకుంటే ఖచ్చితంగా మెన్షన్ చేయండి అండ్ లాంగ్ డ్రెస్ కి అయితే మీ రిక్వైర్మెంట్ ని బట్టి ఎంతన్న కుట్టించుకోవచ్చండి మీ టైలర్ ని అడిగి మీకు ఎన్ని మీటర్స్ కావాలి అనేది ఖచ్చితంగా మెన్షన్ చేయండి అండ్ ఇంకొకటి ఏంటంటే లంగా ఓణి లంగా ఓణికి వచ్చేసి ఇంతకు ముందు నేను వచ్చేసి 7.5 తీసుకున్నానండి 6.5 అన్నా సరే సరిపోతుంది 6 అన్నా సరే సరిపోతుంది అన్నమాట ఓకే సో నేనైతే 7.5 తీసుకున్నానంటే లంగాకి 4 మీటర్స్ కుట్టించుకున్నాను అండ్ నేను వాష్ చేశాను అది అంటే కలర్ ఏమన్నా పోతుందేమోనని వాష్ చేసి ఐరన్ చేశాను అది కూడా చూపిస్తాను లాస్ట్ లో చాలా బాగుందండి అసలు ఇంచు కూడా ఇంత కూడా కస కూడా దిగలేదన్నమాట కలర్ అయితే మాత్రం అస్సలు పోదు ఏ కలర్ నేను వైన్ కలర్ కుట్టించుకున్నాను కదా అది అస్సలు కలర్ పోలేదు సో వీటి ప్రైస్ అయితే స్క్రీన్ పైన ఇస్తానండి మీకు ఎన్ని మీటర్స్ కావాలి అనేది మాత్రం ఖచ్చితంగా మెన్షన్ చేయండి ఓకే సో ఫస్ట్ ది వచ్చేసి నెమలికంఠం రంగండి సో చూసారు కదా యాస్ట్ ఇస్ మీరు ఎలాగ వీడియోలో అయితే చూస్తున్నారు యాస్ట్ ఇస్ అలాగే ఉంది అండ్ కిందర్ వచ్చేసి ఇంత బోర్డర్ వచ్చిందండి ఇంత పెద్ద బోర్డర్ వచ్చింది सो इदे गोल कापर मिक्स कलर बॉर्डर ओके सो इदे इंत ट्रांसपेरेंट ऑलरेडी अंदर की तेस एंकंटे इंतक मुझे चूसा वीडियो चूसा वाले फस्ट फास्ट चला फास्ट आर्डर सेको सो मे अंदर की तेस आईना सारी कूसेवासम चुप्तना सो किंद पैन बॉर्डर वे इंतुदी अं कच्चे बॉर्डर वे इंतदनम ओके सो इला बॉर्डर वाबी दी अंबरीला कटिंग कुटीचमें अंत अंबरीला मोडल्ल कुटीचम का लांग फ्राक्स फ्रिल्स पेटी अंत नड़म द्रिल्स पेटी मचा कुछ लेदा लंगवणि कुटू लेदा सारीस कना सर चला चला बहुत ओके सो कोरियर चार्जेस 100 रूपीस अंडी एन मीटर्स एक्कना सर इंडिया 100 रूपीस तो मैं ओके अभी वार लपे वस्ताएँ अटे ने पंप लेट अवदी अड़े डीटीडीसी वाले एम लीवो लेकिन इंको प्रॉब्लम वालों लेटे तपिते नैन मत आलमोस्ट नैक्स्ट डेने डिस्पैच होता है ओके सो नैक्स्टे ग्रीन कलर ग्रीन कलर अन्ट सो चूस कदा सो इधे ग्रीन कलर अंड कच्चे गोल कलर बॉर्डर वाई इध सेम क्लॉथ अंतटे सो गोल कलर बॉर्डर वे इंत बॉर्डर वे अं दी पै वेपना इंत बॉर्डर वो किंद वेपना बॉर्डर वो ओके सो इध सेम प्रईजी प्रईज स्क्रीन पैन अंड वीटल की नंबर इस्ता नंबर तो मतमे स्क्रीन षाटी नंबर तो स्क्रीन षाटे एस्पेशली रेकते खचिता नंबर तो दिखाई एंकंटेवालो अदे वस्तम सेम ऐसटीज इध अदे इध ग्रीन कलर सेम ऐसटीज अदी इधे
సో చాలా ఎక్కువ ఉంది అండ్ నెమలికంటన్ రంగు మాత్రం కొంచెం తక్కువ ఉంది అండ్ వైన్ కలర్ అయితే చూసారు కదా చాలా చాలా ఎక్కువ ఉంది అండ్ ఈ రెండిటికి డిఫరెన్స్ ఏంటి అనేది నేను చూపిస్తాను ఈ 3 వచ్చేసి ఒక ఒకే కలర్ అండి ఈ 3 ఒకే కలర్ ఈ 3 బండిల్స్ ఈ రెండు ఒక కలర్ అన్నమాట ఓకే సో ఈ వీటికి ఏంటి డిఫరెన్స్ అనేది నేను మీకు చూపిస్తాను సో ఈ ఇది వచ్చేసి ఫస్ట్ ఇది చూపిస్తాను सो इधे चूसर कदा रे वैन कलर अफरस चूपस्ता ओके सो रे पकपन पड़ते क्लारिटी वस्तने कलर यह कलर वे चला కొంచెం డిఫరెంట్ గానే కనిపిస్తుంది నేను వీడియోలో చూసే దానికిను కింద చూసే దానికి చాలా డిఫరెంట్ గా ఉంది ఇది వైన్ కలర్ యాక్చువల్లీ మీకేమో అదే నేరేడు పండు లోపల ఉండే కలర్ లాగా కనిపిస్తుంది ఇది వచ్చేసి ఇది కూడా వైన్ కలర్ లాగే ఉంది కానీ మెరూన్ మిక్స్ అయినట్టు ఉంది మీకు ఇది రెండు వీడియోలో కరెక్ట్ గా కనిపించట్లేదండి రెండు ఈ కలర్స్ అయితే కాదు నేను ఎలా చెప్పాలో నాకు తెలియట్లేదు ఇది వచ్చేసి ఇంత లైట్ అయితే లేదు చాలా చాలా బాగుంది రెండు బాగున్నాయి కానీ కలర్స్ రెండు డిఫరెంట్ గా ఉన్నాయి ఎలా చెప్పాలో తెలియట్లేదు రెండు కూడా మీకు కనిపించేటప్పుడు చాలా లైట్ గా కనిపిస్తాయి దీన్ని కొంచెం డార్క్ గా వేసుకోండి మీకు క్లారిటీ వస్తుంది ఈ రెండు కూడా ఇంత కనిపించే అంత లైట్ గా అయితే లేవు డార్క్ గానే ఉన్నాయి ఓకే సో రెండు వచ్చేసివి అండ్ బోర్డర్స్ కూడా డిఫరెంట్ గా ఉన్నాయండి అండ్ దీనికి వచ్చేసి గోల్డ్ కలర్ బోర్డర్ వచ్చింది అండ్ దీనికి వచ్చేసి కాపర్ గోల్డ్ కలర్ మిక్సింగ్ లో వచ్చింది అన్నమాట రెండు కూడా చాలా బాగున్నాయి మీకు క్లియర్ గా అసలు కనిపించట్లేదు మొత్తం బండిలేతి చూపించినా సరే మీకు ఓకే ఓకే అంటే మీరు ఏం చెప్తారు పాప మీకు ఏం తెలుస్తుంది ఇది కొంచెం డార్క్ గా ఉంది మీకు కనిపించే కన్నా కూడా డార్క్ గా ఉంది ఈ కలర్ చూసారా ఈ దీంట్లోంచే కదా తీసింది ఈ కలర్ ఎలా కనిపిస్తుంది ఈ కలర్ ఎలా కనిపిస్తుంది సో ఈ కలర్ వేసుకోండి మీరు కరెక్ట్ కలర్ ఈ రెండు ఈ కలర్స్ ఏ వేసుకోండి నేను చూపించేది కాదు గానీ ఈ టూ కలర్స్ వేసుకోండి కరెక్ట్ గా ఎగ్జాక్ట్ గా మీకు తెలుస్తున్నాయి సో వీటిలో డిఫరెన్స్ ఏంటంటే ఇది వచ్చేసి కాపర్ గోల్డ్ మిక్సింగ్ లో బోర్డర్ వచ్చింది ఈట్ సైడ్ ఉండేవి ఈట్ సైడ్ ఉండే వచ్చేసి గోల్డ్ కలర్ బోర్డర్ వచ్చింది అన్నమాట ఓకే సో ఇదేమో గోల్డ్ కలర్ బోర్డర్ వచ్చింది అయ్యో ఇది కాదు ఇది గోల్డ్ కలర్ బోర్డర్ వచ్చింది నేను అన్నిటికి కలర్స్ కన్ఫ్యూజ్ అయిపోతారేమో కదా నెమలికంటన్ రంగుకి నెంబర్ 1 గ్రీన్ కలర్ నెంబర్ 2 అండ్ నెంబర్ 3 వచ్చేసి ఇదండి సో నెంబర్ 3 వచ్చేసి ఇది అండ్ ఇలాగే స్క్రీన్ షాట్ తీసుకోండి ఇక్కడ 3 వేస్తాను ఇలాగే స్క్రీన్ షాట్ తీసుకొని ఇలాగే పెట్టండి ఖచ్చితంగా ఇదే పెట్టండి మీరు మామూలుది పెడితే మాత్రం నేను చెప్పలేనండి సో ఖచ్చితంగా ఇలాగే పెట్టండి ఈట్ సైడ్ కనిపిస్తున్నాయి కదా ఈ నంబర్స్ వచ్చేసి 3 ఇది వచ్చేసి 4 ఓకే మీకు అర్థమైందా ఇది వచ్చేసి 3 కదా సో ఇది వచ్చేసి 4 ఓకే ఇది వచ్చేసి 4 ఇలాగే స్క్రీన్ షాట్ తీసుకోండి కన్ఫ్యూజ్ అవ్వకుండా ఉంటాము అండ్ ఎవరైనా సరే నెంబర్ లేకుండా ఈ రెండిట్లో నెంబర్ లేకుండా పెడితే మాత్రం నేను ఎటువంటి ఆన్సర్ ఇవ్వలేను ఎందుకంటే మళ్ళీ మీకు వచ్చిన తర్వాత నేను అది అనుకున్నాను ఇది అనుకున్నాను మీరు ఇది పంపించారు ఏంటి అంటారు సో అందుకనేసి ఖచ్చితంగా నెంబర్తో మాత్రమే స్క్రీన్ షాట్ పెట్టండి అండ్ ఇంతకుముందు తీసుకొచ్చాను కదండి ఇంతకుముందు తీసుకొచ్చిన వాటిలో బ్లాక్ అయితే కొంచెం ఉంది సో చాలా కొంచెం ఉంది ఓకే చాలా కొంచెం ఉంది ఇది కూడా ఎవరైనా కావాలనుకుంటే ఫాస్ట్ గా తీసుకున్న వాళ్ళకి ఉంటుంది అండ్ వీటిలో కూడా కొన్ని కలర్స్ ఉన్నాయి అవి కూడా నేను చూపిస్తాను అండ్ ఇదైతే చాలా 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 తక్కువ ఉందండి ఒక 2 మీటర్స్ అలా ఉంది అంటే సో జస్ట్ ఊరికనే ఎవరకన్నా కావాలి అనుకుంటే తీసుకుంటారని చూపిస్తున్నాను నెక్స్ట్ వచ్చేసి మెహందీ గ్రీన్ ఇది కూడా చాలా బాగుంది ఇది కూడా కొంచెం ఇంత ఉంది ఓకే సో ఇంకంతేనండి ఇంకా రెడ్ కలర్ ఒకటి ఉంది రెడ్ కలర్ కూడా కొంచెం ఉంది అంతే సో ఏంటో ఈరోజు వీడియో ఈ వీడియో అంతా కొంచెం గజిబిజిగా అనిపిస్తుందా ఏం లేదండి ఓన్లీ 4 కలర్స్ ఉన్నాయి
మీరు 3 4 మాత్రం ఖచ్చితంగా మెన్షన్ చేయండి 3 4 లో తీసుకునే పని అది ఇది వచ్చేసి 3 ఇది వచ్చేసి 4 అంతే గుర్తు పెట్టుకోండి యాక్చువల్లీ ఏమైందంటే చీకటి పడిపోతుంది రేపు ఉదయాన్నే వీడియో పెడతానని ఇప్పటికే చాలా మంది అడిగారు రేపు ఉదయం ఖచ్చితంగా వీడియో పెడతానన్నాను కానీ రేపు కొంచెం పనులు ఉండటం వల్ల వీడియో తీయగలనా లేదా అనేసి ఇప్పుడే తీసి ముందు రోజే తీసినాను ఈ రోజు సండే ఈ రోజే తీస్తున్నాను అన్నమాట లైటింగ్ ఏమో పోతుంది సో అందుకనేసి గబగబా చేసేయాలనేసి ఆ హడావిడిలో ఏమీ ఆలోచించకుండా గబగబా వీడియో చేయడం వల్ల ఇలా కొంచెం కన్ఫ్యూజ్ అయిపోతున్నాను అంతే సో ఓకేనండి మీకు ఏవైతే కావాలనుకుంటున్నారో దాన్ని స్క్రీన్ షాట్ తీసి నాకు పెట్టి ఎన్ని మీటర్స్లో పెడితే నేను బిల్ పెడతాను బిల్ పే చేసిన తర్వాత ఖచ్చితంగా మీకు స్క్రీన్ షాట్ పెడితే మీ ఆర్డర్ని కన్ఫర్మ్ చేస్తాను ఆ తర్వాత మీ అడ్రస్ తీసుకొని మీకు పంపిస్తాను ఇంత బాగా చెప్తున్నాను కదా వీడియోలో అయినా మళ్ళీ నన్ను అడుగుతున్నారు ఎలా ఆర్డర్ చేసుకోవాలి మాకు ఎలా పంపిస్తారు మా అడ్రస్ ఎలా తెలుస్తుంది మీకు అని అడుగుతున్నారు వీడియో అంతా పూర్తిగా చూడండి అప్పుడు మీకు క్లారిటీ వస్తుంది కొంచెం ఈ వీడియో మాత్రం కొంచెం అటు ఇటుగా అంతా కలిసిపోయి అలా క్లమ్జీగా ఉంది కానీ ఈసారి నుంచి మాత్రం ప్లాన్ చేసి ముందుగానే వీడియో తీసి మీకు అప్లోడ్ చేయడానికి ట్రై చేస్తాను ఓకేనండి ఇదండి ఇవాళ వీడియో మరో మంచి వీడియోతో మళ్ళీ కలుద్దాం